연일 하늘 표정이 좋지 못합니다. 우중충한 하늘에 비가 이어지고 있는데요. 현재 레이더는 보시면 전국 많은 지역에 비구름이 자리잡고 있습니다. 오늘 남부와 제주를 중심으로 집중 호우가 예상이 되는데요. 시간나 30에서 60mm 안팎의 폭우가 쏟아지는가 하면 돌풍과 벼락도 동반이 되겠습니다. 남부와 제주 산간으로는 호우특보가 발효 중인데요. 내일 새벽이면 대부분 지역의 비는 그치겠습니다. 다만 영남과 제주는 내일도 비가 계속되겠고요. 모레도 남부와 제주는 비구름의 영향을 받겠습니다. 모레까지 영남과 제주에는 200mm가 넘는 물벼락이 떨어지겠습니다. 일부 호남 지역에도 150mm가 넘는 큰 비가 쏟아질 텐데요. 비 예보가 길게 들어있는 만큼 대비 잘해주시기 바랍니다. 이처럼 비가 내리면서 더위는 오늘도 심하진 않습니다. 현재 기온 서울은 24.2도에 머물러 있는데요. 제주 역시 25도를 밑돌고 있습니다. 주 후반까지 비 소식이 잦습니다. 다가오는 금요일과 주말에도 남부와 제주에는 비가 내리겠고요. 일요일에는 전국으로 비구름이 확대가 되겠습니다. 주말과 휴일 계획에 기상정보 잘 확인하셔야겠습니다. 지금까지 날씨 전해드렸습니다. 감사합니다. 감사합니다.